హలో ఎవ్రీవన్, గుడ్ ఈవినింగ్. మన సొసైటీలో ఫ్యామిలీస్ అనేవి ఇంత సక్సెస్ఫుల్గా రన్ అవుతున్నాయి, ఎగ్జిస్ట్ అవుతున్నాయి అంటే బికాజ్ ఆఫ్ ఉమెన్. సో ప్రతి ఫ్యామిలీలో ఉన్న ఒక వైఫ్కి, మదర్కి, సిస్టర్కి, ప్రతి ఒక్కరికి అంటే ప్రతి రోల్ ప్లే చేస్తున్న ప్రతి ఉమెన్కి మహిళా దినోత్సవ శుభాకాంక్షలు. హ్యాపీ ఉమెన్స్ డే. ఇలానే అందరూ వాళ్ళ ఫ్యామిలీస్కి సపోర్ట్ చేస్తూ వాళ్ళ కెరియర్స్లో సక్సెస్ సాధించాలని కోరుకుంటున్నాను. వన్ మోర్ టైం, హ్యాపీ ఉమెన్స్ డే టు ఆల్ ఉమెన్స్.